냉장고 대용량 쿠팡 랭킹 탑2 리뷰 두 냉장고 스펙 비교와 사용자 입소문. 스마트폰 하나로 냉장고를 제어할 수 있다면 얼마나 편리할까요? 삼성전자 비스포크 AI 하이브리드 901리터 4도어 냉장고라면 가능합니다. 스마트띵스 앱을 통해 언제 어디서나 냉장고 내부 상태를 실시간으로 모니터링하고 온도 조절과 다양한 설정을 손쉽게 변경할 수 있습니다. 변화하는 현대 라이프 스타일에 딱 맞춘 편리한 기술의 진수를 경험해보세요. 사용자 후기에 따르면 모던한 디자인과 따뜻한 감성의 컬러가 인상적이라는 평이 많습니다. 또한 성능 역시 빠르게 식히는 능력으로 높은 만족감을 주었습니다. 이제 당신도 삶의 스마트한 변화를 더해보세요. 지금 바로 시작해보시길 추천합니다. 스마트한 공간 혁신을 경험하세요. LG 오브제 컬렉션 860리터 양문형 냉장고. 냉장고를 열 때마다 부족한 공간에 스트레스를 느끼셨나요? 이제 이런 걱정에서 벗어나세요. 넓고 깔끔한 수납 공간을 제공하는 4도어 디자인 덕분에 모든 식품을 손쉽게 정리할 수 있습니다. 또한 스마트폰으로 언제 어디서나 편리하게 제어할 수 있어 더욱 편리합니다. 사용자들은 특히 크래프트 얼음 기능이 일상에 큰 변화를 주었다고 입을 모읍니다. 세련된 디자인과 함께 도어의 부드러운 닫힘 기능은 생활의 품격을 한층 높여줍니다. 더 나은 삶의 질, LG 오브제 컬렉션과 함께 만들어가세요.